심혜삼교홍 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 임그리워 병이들어 진불안서 흙참 못잤니 너마저 내 앞에 와서 구곡간장 애를 태우는지 두겨나 울어라 너 그도 울고 나도 울어 줘야 가자 긴 흰 밤을 같이 울어가 어허허허 이 밤을 새우자 어허허허 이거 전해드릴테니까 공부해서 다음에 또 다시 해야지 오늘 한거 바로 올려드릴게 가사까지 해서 처음 시작이 뭐죠? 심혜삼교홍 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 슬피오너건 심혜삼교홍 심혜삼교홍 5, 6박이서 저도 겨남 저도 겨남 잘한다 힘 그리워 병이 늘어 힘 그리워 병이 늘어 그렇지 침부란석 참 모짜리 침부란석 참 모짜리 참 모짜리 참 모짜리 모짜리 침부란석 참 모짜리 침부란석 참 모짜리 침부란석 참 모짜리 참 모짜리 그렇지 3도 높은 음에서 본음으로 돌아와 본청으로 모짜리 시작 참 모짜리 참 모짜리 그음을 잘해야 돼 3도 차이가 나서 바로 꺾는 게 아니라 모짜리 참 모짜리 참 모짜리 그렇지 너마저 내 앞에 와서 너마저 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 내 앞에 와서 너마저 내 앞에 와서 구국간장, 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 구국간장 애를 태우니, 애를 태우니 두겨나 울어라 그렇지 두겨나 울어라 두겨나 울어라 나도 울어 추야 하자 아 추야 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 하아 추야 추야 자 아 아 자 자 자 자 아 긴 흑인 밤 어 긴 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 이 밤을, 이 밤을, 이 밤을, 이 밤을, 세우자, 세우자 그렇지. 노래가 까탈스럽지? 쉽지 않지? 이거 녹음 하잖아. 어서 갖고 와줘. 이왕 하나를 넣어도 이렇게 이쁜 놈을 녹음 해야 돼. 또 자기가 또 이것을 했다는 것이야. 근데 너무 이쁘게 만들어 온 것이야. 그래서 내가 안 봐줄 수가 없어. 이렇게 해갖고 오면 안 봐줄 수가 없지. 그래서 혼자 그것을 심야삼경을 이렇게 했어? 사보니까 이놈 자꾸 저놈 자꾸 이 여사를 하니까. 그랬어? 아이고. 이제 새로 한 번 또 봐줘. 한 번 더 봐줘. 심야삼경 시작. 심야삼경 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 그리워 병이 늘어 그러지 진보란 석 진보란 석 참 모짜리 참 모짜리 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 본청으로 돌아와 모짜리 참 모짜리 참 모짜리 굿굿굿 하단다 참 모짜리 참 모짜리 너마저 내 앞에 와서 너마저 내 앞에 와서 너마저 내 앞에 와서 너마저 내 앞에 와서 구고 깐장 구고 깐장 구고 깐장 구고 깐장 구고 깐장 애를 태우니 애를 태우니 두겨나 울어라 두겨나 울어라 나도 울어 나도 울어 주야가 가자 주야가 가자 주야가 가자 강치 않는 소리 하지 말고 긴 긴 긴 긴 밤홀 긴 긴 밤홀 긴 긴 긴 밤홀 긴 긴 밤홀 같이 울어 같이 울어 같이 울어 어 어 어 어 어 어 금이 탈 거저네 같이 울어 어 어 어 어 어 어 어 어 이 밤을 세우고자 어 이 밤을 세우자 이밤을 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 그렇지 꺾어서 다시 내려가는 거야 이밤을 이밤을 세우자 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 혼자 해볼게 심야삼교홍 슬피 시원하거든 저도 견한 임 그리워 병이 들어 진보란 썩 잠 못잤니 너마저 내 앞에 와서 구국간장 애를 태운지 두겨나 울어라 하 너 울고 나도 울어 줘야 가자 하 하 흠 흠 밤 흠 하 하 하 하 하 하 허허허허 이 밤을 새우자 허허허허 이거 이제 전해드릴 테니까 공부해갖고 다음에 우리 또 다시 해야지 오늘 한 거 바로 올려드릴게 가사까지 해서 그 처음 시작이 뭐죠? 심예삼 겨웅 이런 거 겨웅 슬퍼 슬퍼 이제 우리가 여기서 심하 고생들 하셨습니다 고생들 하셨습니다 조언 고생들 하셨습니다 조언 고생들 하셨습니다 다음 영상에서 만나요.